벽난로는 가연성 물질인 나무를 연소시켜서 발생되는 연소열과 빛을 이용하는 것이 되겠습니다. 나무는 탄소가 50%, 산소가 43%, 수소가 6%, 기타 무기질이 1%가 되겠습니다. 이러한 나무를 연소를 시키는데, 연소라 하면 가연성 물질에 산소가 결합하는 화학적 반응이 되겠습니다. 연소에는 3요소가 있어요. 가연성 물질, 타는 물질이 있어야 되겠죠. 이 경우는 장작이 되겠습니다. 그 다음에 산소, 높은 온도, 발화점 이상의 온도가 필요합니다. 나무의 발화점 온도는 450도라고 해요. 그래서 지금 산에 가면 참나무도 있고 산소도 풍부한데도 불구하고 불이 붙지 않는 이유는 발화점 온도가 안 되기 때문입니다. 일상생활에서 발화점 온도는 거의 존재하지가 않죠. 그래서 우리가 벽난로에다가 처음에 불을 피울 때에는 어떻게 해요? 인위적으로 높은 온도의 점화원을 사용을 합니다. 점화원으로서는 라이터를 쓴다든지 토치를 쓴다든지 그 다음에 착화제, 기름종이 등등을 사용을 하고 있습니다. 그래서 이러한 준비물이 준비가 되면 우리는 벽난로 화실에 장작을 쌓고 불을 피울 수가 있습니다. 연료로 사용되는 장작은 완전 연소가 되면 좋으나 그렇지 않습니다. 그래서 재가 남아요. 재는 탄소와 칼륨으로 되어 있어요. 좀 알카리성이죠. 그래서 옛날에는 이걸 가지고 물과 섞어서 세정제로다가 사용을 하기도 했답니다. 그래서 우리가 나중에 그 난로를 사용한 다음에 난로 유리에 그을음이 끼거나 그러면 물티슈를 가지고 화실 바닥에 있는 재를 묻혀서 그 유리를 닦으면 세정작용에 의해서 그을음이 쉽게 제거가 되는 걸 확인하실 수가 있습니다. 탄소가 산소와 결합해서 완전 연소가 되면 이산화탄소와 물이 발생이 됩니다. 그런데 만약에 그렇지 못할 경우에는 그래서 일산화탄소가 발생이 되고 또 재가 남습니다. 우리가 쉽게 연소가 잘 됐는지 혹은 불완전 연소인지는 빛깔로다가도 구분을 할 수가 있는데, 예를 들어서 메탄가스라든지 에탄올, 그 다음에 프로판가스, 부탄가스 이런 것들은 색이 파란색이에요. 파란색이라고 하는 것은 온도가 한 1400도 정도 됩니다. 우리가 벽난로를 사용할 때 보면 색깔이 기본적으로는 붉은색이에요. 좀 더 온도가 올라가면 노란색, 흰색도 되고, 그렇지 않고 온도가 좀 더 내려가면 불완전 연소가 심하면 산소가 부족하면 검붉은색이 됩니다. 그때는 한 700도 정도가 돼요. 네, 나무의 발화점은 450도. 그러니까 연속적인 그 연소 작용이 일어나되 불완전 연소가 되면 붉은색 계열의 색깔이 나오게 되어 있습니다. 이 일상생활에서는 나무를 연소시켰을 때 완전 연소가 이루어질 수가 없습니다. 왜냐하면 그 연소라고 하면 충분한 산소와 그 다음에 고온의 열이 가해져야지만 연소가 잘 이루어지는데, 그렇게 그 연소의 연쇄 반응이 일으킬 정도로 온도가 높아져서 탄소 결합이 깨지기 시작하면 산소가 결합하기 전에 공기 중에 있던 질소가 먼저 가서 결합한다든지 여러 가지 일들이 벌어져요. 그래서 보통 일상에서는 완전 연소가 일어날 수가 없습니다. 대부분 다 불완전 연소인데 그 정도의 차이죠. 그래서 유럽에 있는 여러 브랜드들의 홈페이지에 가서 시험 성적서라든지 매뉴얼을 보면 complete combustion, 완전 연소라는 말은 일체 보이지가 않습니다. 대신에 best combustion이라든지 좀 더 이상적인 연소라든지 clean burning이라든지 이런 말은 종종 보이곤 합니다. 친환경적으로다가 그 연소를 시키는 방법에 대해서 고민하실 필요는 있으세요. 그러려면 충분한 산소가 필요하고 그 다음에 화실이 높은 열을 유지를 해야 되는 이유가 거기에 있습니다. 제가 그리고 하나 더 추가적으로 말씀드릴 거는 모르소 본사 홈페이지에서 공개되어 있는 자료들을 다운로드 받아서 지금 인쇄해서 준비한 자료들이 하나, 둘, 셋, 넷, 5개가 되겠습니다. 각 자료에는 제목이 있고 그 밑에
레귤레이션 예를 들어서 305-2011 등 레귤레이션 뭐뭐뭐라고 다 되어 있습니다. 이것은 무엇을 뜻하냐면 모든 자료는 EU 내에서 어떤 규칙, 레귤레이션에 의해서 이러한 자료들을 다 제조사는 가지고 있어야 되는 겁니다. 심지어 여기에 있는 이 두꺼운 설치 매뉴얼과 사용자 매뉴얼에도 보면 EN13240, NS3058, 3059라고 써 있습니다. 이 규칙에 의해서 제조사는 이 인스트럭션 매뉴얼과 유저 매뉴얼을 반드시 구비하고 공개하고 있어야 되는 겁니다. 그러니까 여러분께서 저희 모르소가 아닌 타사 브랜드의 벽난로를 잘 쓰고 계시더라도 궁금한 점이 있으면 그 판매점에다가 이러한 자료들을 얼마든지 요구를 해서 받으십시오. 정 못 받으시면 직접 그 회사 홈페이지에 가서 다운로드 받으시면 됩니다. 그런데 그 내용이 이해가 안 가시면 뭐 판매점도 별 도움이 안 된다고 하면 저한테 연락을 주십시오. 그럼 제가 얼마든지 그것에 관한 내용을 확인시켜 드리겠습니다. 여기에 보시면 프로덕트 시트가 있고요. 그 다음에 Declaration of Performance 성능표가 있고 설치 사용자 매뉴얼이 있고 그 다음에 EU의 어떠한 규칙을 준수하고 있는지 리스트가 있고 그 다음에 여기에는 테크니컬 다큐먼트라고 테크니컬 데이터가 있습니다. 제가 말씀드릴 것은 이 테크니컬 데이터 두 번째 페이지에 중요한 내용이 있습니다. 이것은 어디서 테스트를 했냐면 저 제품이 나올 때 덴마크 기술연구원에서 테스트돼서 합격받아서 시장에 출시된 제품입니다. 이것은 어떤 테스트를 했냐면 아주 중요한 거예요. 이 테스트를 할 때 사용된 나무는 함수율 25% 이하인 나무를 사용을 했어요. 그 다음에 여기에 체크 항목이 있습니다. 뭐가 있냐면 PM particulate matter 해가지고 미세먼지, 그 다음에 OGC, organic gaseous compounds. 이건 뭐냐면 유기화합물 성분, 그 다음에 CO, 일산화탄소죠. 카본 모녹사이드, 그 다음에 NO, 니트로젠 억사이드 해서 질소 산화물입니다. 벽난로는 완전 연소되는 제품이 아닙니다. 여러분, 벽난로를 사용하고 나면 바닥에 여러분 난로는 재가 남습니까? 안 남습니까? 남죠? 그거는 불완전 연소가 일어났다는 증거이기도 합니다. 발화점 이상 450도 이상이 되면 열분에 의해서 탄소 결합이 깨지기 시작하면서 산소가 결합이 돼야 되는데 아쉽게도 산소가 결합되기 전에 공기 중에 있는 여러 가지 예를 들어서 뭐 질소라든지 기타 물질들이 탄소와 결합이 되면 그것이 완전 연소가 아니고 불완전 연소가 되며 또 이때 여러 가지 유해 물질이 발생이 되는 원인이 거기에 있는 것입니다. 그래서 여기에 숫자 보면 미세먼지가 7, 세제곱미터당 7mg이 있고요. 유기화합물이 46mg, 그 다음에 일산화탄소가 500, 그 다음에 질소 산화물이 88, 이렇게 유해한 가스들이 많이 방출이 됩니다. 이거 모르소 벽난로만 이럴까요? 아니에요. 타사 제품도 뭐 숫자가 다소 틀릴지는 모르겠으나 대동소이합니다. 여러분, 완전 연소되는 벽난로는 존재하지도 않고 그 다음에 그러한 제품을 유럽에서 만들지도 않았습니다. 여러분이 만약에 그런 얘기를 들으면 앞으로 그걸 뒷받침할 수 있는 데이터를 그렇게 얘기하는 판매점에다가 요구를 하십시오. 만약에 그거 제출을 받지 못하면 그거 이상은 얘기하지 말라고 그러십시오. 제가 이렇게 강력하게 얘기하는 이유는 저희 고객들이 너무나도 그 점에 관해서 궁금해서 저한테 연락이 와요. 그럼 그거 해명하느냐고 제가 너무 지쳐서 이번에는 이러한 내용을 여러분에게 알려드리게 되었습니다. 다른 오해는 없으시기 바랍니다.